현재 전북 임실과 진안에 호우주의보가 발효 중입니다. 짧은 시간에 강하게 내리는 만큼 주의하시길 바랍니다. 주말인 내일 남쪽에 있던 정체전선이 다시 북상하겠습니다. 내일 아침에는 제주에, 오후에는 남해안에 비가 시작되겠고요. 모레는 남부로 비가 확대되겠습니다. 내일부터 모레까지 예상되는 비의 양은 제주의 많은 곳은 150mm 이상, 남해안에는 최대 100mm 이상이 내리겠고요. 남부 지역으로는 5에서 80mm까지 내리겠습니다. 또 오늘과 마찬가지로 내일도 전국 곳곳에 소나기 소식이 들어 있습니다. 내륙을 중심으로 5에서 40mm의 소나기가 내리겠고요. 돌풍과 벼락을 동반해 시간당 20mm의 호우가 내리는 곳이 있겠습니다. 장맛비 집중호우 예상 시간 살펴보시면 제주는 내일 밤부터 모레 오전까지 최대 50mm 이상, 전남에는 내일 밤부터 모레 낮까지, 영남은 모레 새벽에서 모레 오후까지 시간당 30mm 이상이 내리겠습니다. 대부분 취약 시간에 비가 많이 내립니다. 미리 대비를 잘해주셔야겠습니다. 한편 폭염주의보는 더 확대됐습니다. 내일도 높은 습도로 무더울 텐데요. 낮에 서울과 춘천 33도, 대전은 32도, 대구는 31도까지 오르겠습니다. 습한 찜통더위는 계속되겠습니다. 다음 주 화요일부터는 제주를 제외하고 전국에 장맛비가 내리겠습니다. 날씨였습니다.